ส่วนเฟซส่วนตัวเพิ่นบ่อ่านหรอกครับ เชื่อผมโลด โอ้ย โอ้ย ผู้หลังที่จะหมดแล้ว ไปบ้านที่ตัวเองล่ะ บรรยากาศนะ เห็นมากันเลย เย้ โอ้ ระวัง ระวัง ไปไปไป หมอนอิง มีพาน้องไป ทางรถนะครับ มันมาปังๆ เด้อล่ะเด้อ ให้มีแต่คนฮัก มีแต่คนหอม โอ้ น่ารักหลาย บ้านแพงค่ะ ก็ขอขอบคุณนะคะ ขอบคุณพ่อโจ ขอบคุณซ้อนุช ขอบคุณแม่น้อย แม่ติ๋ม พ่อเอก แล้วก็ขอบคุณแฟนๆ นะคะ FC สาวน้อยเพชรบ้านแพงที่เอ็นดูพวกเราทุกคนนะคะ กะคันบ่มีแฟนคลับ คันบ่มีแฟนคลับกะคือสิบ่มีพวกเฮาในทุกมื้อนี้ แม่น้อยเพิ่นกะบอกสอนตลอดว่าแฟนคลับนี่คือคนที่เฮ็ดให้เฮามีซุมื้อนี้ บอกสอนน้องอุ๋งอิ๋ง บอกสอนหมอนอิง บอกสอนน้องภูมิ ว่าเฮามีมื้อนี้ได้ก็ญ้อนว่าแฟนคลับ ก็แม่นความเพิ่นอีหลีเนาะค่ะ ลูกๆ ก็ขอขอบคุณพ่อๆ แม่ๆ พี่น้อง FC ที่เอ็นดูน้อง เอ็นดูครอบครัวเฮา แล้วก็ฮักสาวน้อยเพชรบ้านแพง ก็ขอให้ติดตามสาวน้อยเพชรบ้านแพง ติดตามน้องอิ๋ง ติดตามพ่อแหลม ติดตามพ่อโจ ติดตามทุกๆ คนที่อยู่ในวงนะคะ ตามแต่ที่ทุกคนมัก แล้วก็ขอบคุณที่แบบว่าซัพพอร์ตพวกเฮามาโดยตลอดเด้อค่ะ ขอบคุณ